హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో వీడియోని చాలా చూస్తున్నారు కానీ లైక్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫోటో స్టార్ట్ చేద్దాం. దానికోసం 5 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా 1 బై 1 చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి 1 బై 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఇక్కడ సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 4 5 6 మొత్తం 6 ఫొటోస్ ఉంటాయి. స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే మాత్రం అర్థం కాదు. సో స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి. సో 1 బై 1 క్లియర్గా చెప్పేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటోకి మాత్రమే యాడ్ చేసుకోండి ఒక ఎఫెక్ట్. ఈ ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. సో యాడ్ చేసి బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు 1 బై 1 ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 1 సెకండ్ 16 మిల్లీసెకండ్ దగ్గర సెకండ్ ఫోటో ఉంది కదా, అక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. కంటిన్యూగా 1 2 మొత్తం 5-6 ఫొటోస్ ఉంటాయి అనుకుంటా. మొత్తానికి 1 బై 1 యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా ఇలా యాడ్ చేసుకోండి. మొత్తానికి ఎక్కడ వరకు చేస్తారంటే ఇక్కడ 7 సెకండ్ 25 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఇక్కడ వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ కూడా ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. సో 18 సెకండ్ 23 మిల్లీసెకండ్ దగ్గర ఈ చిన్న సైజ్ ఫోటో ఉంది కదా, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. 1 2 3 ఇక్కడ నుంచి 4-5 ఫొటోస్ కంటిన్యూగా యాడ్ చేసుకోవాలి. మళ్ళీ గ్యాప్ ఇచ్చి యాడ్ చేసుకోవాలి. ఇలా 1 బై 1 యాడ్ చేసుకోండి. ఇలా సో ఇక్కడ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు 10 సెకండ్ 16 మిల్లీసెకండ్ ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇప్పుడు 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కంటిన్యూగా ఇప్పుడు లాస్ట్ వరకు 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చిన్న సైజ్ ఫోటో మధ్యలో ఉంటుంది, ఆ చిన్న సైజ్ ఫోటోని యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. కంటిన్యూగా మొత్తం ఫొటోస్ని చివరి వరకు 22 సెకండ్
14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు చిన్న సైజ్ ఫొటోస్ని 1 by 1 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఈ ఫోటో లాస్ట్ యాడ్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో, ఈ 4వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఇప్పుడు యాడ్ చేసుకున్నాం కదా దానికన్నా ముందు ఒక ఫోటో ఉంటుంది, అక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఈ ఫోటోని యాడ్ చేసుకున్నాం. ఇక్కడ నుంచి 10 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. 10 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో పేస్ట్ చేసి 1 2 3 ఫొటోస్ వదిలేసేయాలి. మళ్ళీ ఇంకో ఫోటో, మళ్ళీ 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్. లాస్ట్ వరకు 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. అంతే ఫ్రెండ్స్, ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. లాస్ట్ ఫోటో ఈ ఫోటో 22 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో లాస్ట్ యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఎన్ని 1 2 3 4 ఫోటోస్ అయినాయి కదా. ఇప్పుడు 5వ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, ఆ ప్రాసెస్ ఫాలో అవ్వండి. సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా చెప్పేస్తా ఫ్రెండ్స్. ఇక్కడ నుంచి 10 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్, మళ్ళీ మధ్యలో 1 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోండి. ఇప్పుడు 1 2 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సింపుల్. ఇప్పుడు నుంచి 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇలా కంటిన్యూగా ఇది కూడా చివరి వరకు సేమ్ ప్రాసెస్. ఇలాగే 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా యాడ్ చేసుకోండి మొత్తానికి. సో కంటిన్యూగా 22 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది, ఒకటే ఫోటో. ఈ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి మొత్తానికి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ నుంచి 11 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సింపుల్గా 1 by 1 సేమ్ ప్రాసెస్. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో లాంగ్ ఫొటోస్ ఉంటాయి, మిస్ అవ్వకుండా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఇలా. సో చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోతుంది, ఎఫెక్ట్ కంప్లీట్ అయితే. సో ఇలా లాస్ట్ ఫోటో ఈ ఫోటో పేస్ట్, సో లాస్ట్కి ఈ ఫోటో. సో మళ్ళీ బ్యాక్ వచ్చి ఇప్పుడు కలర్ యాడ్ చేద్దాం. దానికోసం ఏం చేస్తారంటే ఫస్ట్ 5 సెకండ్ దగ్గర వచ్చి ప్లస్ ఐకాన్ ఒక షేప్ తీసుకోండి. ఈ షేప్ని జూమ్ చేసుకోండి. ఇలా జూమ్ చేసి దీనికి కలర్ వైట్ కలర్ పెట్టుకోండి. ముందుగా దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ పైన షేప్ ఉంది కదా, దాన్ని టచ్ చేసి కాపీ చేసుకోండి. ఎఫెక్ట్ కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాక ఆ షేప్ని టచ్ చేసి పేస్ట్ చేసుకోండి. పేస్ట్ సింపుల్గా ఇలా కలర్ వచ్చేస్తుంది. సో చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. ఈ మధ్య వీడియోస్ ఎందుకో ట్రెండింగ్లో రావట్లేదు, ప్లీజ్ లైక్ చేయండి. లైక్ చేస్తేనే ట్రెండింగ్లో వస్తాయి ఫ్రెండ్స్. తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ప్లీజ్ బ్రో సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. నా వీడియోస్ నచ్చితే ఖచ్చితంగా సబ్స్క్రైబ్ చేస్తారని అనుకుంటున్నా. సో సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు
షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.